আমার ননদগুতার কিতা অইলো রে? হায় রে হায়, ইনাত লাগিছে মনে অয়। কেমনে ছুটাইতাম? আল্লাহ, আমার ননদগুতার কিতা অইলো রে? জিনাত লাগি গেলো নি আমার ননদগুতার লগে? আমার ননদগুতার জিনাত কিলাখান ছুটাইতাম রে বা? ও ভাইসাব, ভাইসাব, ওই দেও চাই। আমার ননদগুতার কিতা অইলো দেখি চাই, মুল্লা লাগি দিয়া পাঠাই আমার ননদগুতার। ও ভাইসাব। ইয়াল্লা গো ভাবি, কিতা অইছে? ডাকরায় কেনে? তোমার বইনর ওই দেখো যে অবস্থা। খরাত আলী ভাইরে লইয়া ওগি জলদি যাও তুমি। ভাবি, আমি অনকু যাইরাম, খরাত আলী ভাইসাবরে ধরিয়া লই আইরাম, অনকু আমি যাইরাম। ও বইন রে, তোর কিতা অইছে রে বইন রে? আমি অখন মুল্লা আনাইরাম রে বইন রে। ও বইন, তোর কিতা অইছে রে? ও বইন রে, ও বইন রে, শান্তি করিস না রে বইন রে, আমি মুল্লা আনাইরাম রে বইন রে। আমি খরাত আলী ভাইর লাগি দিয়া পাঠাইছি রে বইন, তুই অশান্তি করিস না রে বইন রে। ও বইন রে, তুই অশান্তি করিস না রে বইন। ও বইন, শান্ত হ রে বইন, শান্ত হ রে বইন, আমি মুল্লা লাগি দিয়া পাঠাইছি রে বইন রে। শান্তি হ রে বইন, অশান্তি করিস না রে বইন রে, অশান্তি করিস না রে বইন রে। ও বইন রে, অশান্তি করিস না রে বইন রে। ইয়া আল্লাহ, আমার বইনগুতার কিতা অইলো রে বা? ও আল্লাহ, তুমি মাফ করো রে বা আল্লাহ। আমার বইনগুতারে তুমি মাফ করো রে বা আল্লাহ। ও আল্লাহ, আমার বইনগুতার কিতা অইলো রে বা? ও আল্লাহ, মাফ করো রে বা তুমি। ও আল্লাহ, তুমি মাফ করো রে বা। আইউক্কা ভাইসাব, ভাইসাব, আইউক্কা, আমার বইনগুতারে দেখউক্কা ভাইসাব, কিতা অইছে দেখউক্কা। ভাইসাব, বউক্কা। কিতা অইছে? আমার ননদগুতার লগে কিতা লাগছে ভাইসাব, দেখউক্কা চাই। আতা ধরি খালি অশান্তি করে, আর খালি চোখ মুখ ঠান্ডা, আর খালি জানো অশান্তি করে, আর চাইরোবায় মানষরে চায় যেমন চাপটা মারি ছিড়িলিবো। কোন সময় থাকি ই অবস্থা? কালকে রাত থাকি আখতা ধরি। কাইল রাইত থাকি? জি। আচ্ছা, আমি দেখরাম। দেখি। ইটা তো বড় জিন্নাত লাগি গেছে। চুলো একটা গিরো দেও চাইন। ভাই, এক গ্লাস পানি আর একটু খরু তেল লই আও, যাও। দেউক্কা ভাইসাব। আল্লাহ, ও খরাত আলী ভাই, তুমি বালাইলা দেখো রে আমার ননদগুতারে। কিতা জানি অইলো আখতা ধরি, কাইল রাইত ধরি যে অশান্তি করে। ইতা চিন্তা কইরো না, জিন্নাত লাগছে, আমি খরাত আলী, ইতা ছাড়াইয়া দিলাইরাম, চিন্তাও কইরো না, নিরাইবো। আচ্ছা রে ভাই, দেখউক্কা রে বালাইলা। أعوذ بالله من الشيطان الرجيم. بسم الله. এই! এই, তুই কোন জিন্নাত? হ্যাঁ? শান্তি করিস না গো বইন, শান্তি করিস। এই, কোন থাকি আইছত? আমি কোন থাকি আইছি তোমারে কইতাম না। এই, তে আইজকে কওয়া লাগবো। কইতাম না। এই, তুই কোন জিন্নাত? ক। এই, তাড়াতাড়ি ক। এই, কইতে তো কইলাম। এই, তুই কোন জিন্নাত? করাত লাগাইতাম নি? হ্যাঁ? এই, তুই চিনস নি আমি করাত আলী, করাত লাগাই দিমু। তুই কোন জিন্নাত? ইয়া আল্লাহ, ও করাত আলী ভাই, কিতা অইলো রে বা? তাড়াতাড়ি দেখো রে বা। তুমি ইতা চিন্তাও কইরো না, ইনশাআল্লাহ ঠিক অইবো। আমি করাত আলী থাকতে ঠিক অয় না, এমন কিচ্ছু নাই। দেখো রে বা ভাই রে বা। এই, তুই কোন আমার জিন্নাত ক? কইতাম না। কইতে অইবে, তোর বাপ কইবো। কইতাম না। তুমি কে? এই, আমি করাত আলী। এই, তুই কোন থাকি আইছত ক? আমি বটগাছর তল থাকি আইছি। বটগাছর তল থাকি আইছত, তুই যা। আমি যাইতাম না, তোমার দ্বারা অইতো নায়। না, যাইতে অইবে। যাইতাম না। যাইতে অইবে, তোর বাপ যাইবো। তোমার দ্বারা অইতো না, তোমার থাকি আরো বড় মোল্লা লইয়া আও গিয়া। এ, আমার উপরে দিয়া মোল্লা আছে নি, হে? যাইতে অইবে। না, যাইতাম না। কইলাম তো যাইতে অইবে। কইলাম না যাইতাম না। ওই যাইতে অইবে। ওই যা। ধরো, তাড়াতাড়ি ধরো, শক্ত করি ধরো। ধরো, ধরো, ভালা। জিন্নাত আইজকে যাইতেউ অইবো, না গেলে আইজকে নিস্তার নাই। একটা সিঙ্গা লইয়া আও, যাও। একটা বড় সিঙ্গা লইয়া আইও। আইজকে জিন্নাত যাইতো না, জিন্নাত তার বাপ যাইতো। আইজকে যাইতে অইবো। পাইছি, ভাইসাব, পাইছি। ও যে, ওটা দিছে। ওই তো। আমার ওটা জিন্নাত, ভাইসাব। বাইরে ভূত ভাগে, কত ভূত ভাগাইলা রে। না, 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 ভাইসাব, আমি যাইমু গি, যাইমু গি। আচ্ছা, যাইবে কি তো? যাইমু গি। আচ্ছা, যাইবে কি? আল্লাহর কসম যাইমু গি, আল্লাহর কসম যাইমু গি। যাইবে কি তো? জি, জি, জি। দেখিস, জি, জি। তোমরা বেইমানর জাত। আল্লাহর কসম যাইমু গি, হ্যাঁ? আল্লাহর কসম যাইমু গি। যদি যাস না, যাইমু গি, যাইমু গি। আর আইবি নি রুগীর লগে? আর আইতাম না, জি, বড়। হ্যাঁ, দেখিস, আর আইতে নাই তো। মনেও আইতাম না, আইতাম না, আর আইতাম না। আচ্ছা। আর আইতাম না, যাইমু গি। তে কিলা যাইবে কো? ও, বাদি যাইমু গি, দুয়ার খুলিয়া দিলাম, দুয়ার দি যাইমু গি। দুয়ার খুলিয়া যাইতাম তো। দেখি যদি না আবার আস। আর আইতাম না, জীবনেও আইতাম না। সত্যি? সত্যি, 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 তিন সত্যি। আর আইতাম না। যা, যা। চুলর গিরো খুলিয়া দেও। আর ওগুলো ফুতাও। যাও, বাড়াইয়া যাও। ওগুলো ফুতাও, ফুতাইয়া আর জো করো। কেমন সুজা, সুজা, সুজা করো, সুজা করো। হয়। সুজা। ঠেং লম্বা কর। জিন্নাত বাইরে কত ভূত ভাগে। ভালা অইযিবো, শরীলো একটু বিষ বেদনা করবো। জো কইরো। বিষ বেদনার কিছু ঔষধ আইনা খাবাইলিও, আর কুনু সমস্যা অইতো নায়। আর অউ তেল ভরা আছে, নাকো, চকুত, আর কানো লাগাইয়া দিও। আচ্ছা। তে আর এখন আমি উঠি যিমু। ইয়াল্লা, খরাত আলী ভাই, আইলা কষ্ট করলা। আমার বইনগুতারে সুস্থ করি থইয়া গেলা, এক জরা চা পান খাইয়া যাও। না, চাও খাইতাম না, পান উনে এক জরা দিলাও। ওই চা পান দানটা লইয়া, খরাত আলী ভাইরে এক পান খাবাইয়া দেও। ভাবি, আমি লইয়া আইরাম, বউ। আচ্ছা, যাও। তা পান খাউক্কা। ও, ইগুরে এক কাম কইরো, ইটা বটগাছর তলে উলে যাইবার দিও না। আর ও জো করে না যায়, কারণ ইটার লগে যায় জিন্নাত একটু থাকি যায়, বুঝছো নি? ইটারে তো তুকাইয়া থাকে জিন্নাত। বইন ভাগ্নি একটু সায় সুন্দর অইলে জিন্নাত থাকি যায়, বটগাছর তলে যায় না যান, আর এই খালি বাড়ি টালি বাড়ি ইতাত যায় না যান, বুঝছো নি বা? জি, জি, জি। আর ভাবিরে কইরাম একটু খেয়াল নজর রাখিও, জি, জি। ইটা আইয়া আবার বারবার সাতাইতো পারে, একবার যদি নায়, তে আরোবার সাতায়, ইটা বড় খারাপ জিনিস, জিন্নাত তো খুব খারাপ। ও নৌকা করা খালি হয়, আপনারে আমি কোনটা দিলাম? না, না, লাগতো না, লাগতো না, আমি বিদায় হয়ে গেছে। আচ্ছা, ঠিক আছে, তে আর যাইরাম গি, ভালা থাকো, আর খেয়াল নজর রাখিও আর কি, আর জানাইও আমারে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইয়া আল্লাহ গো বইন, আল্লায় তোরে সুস্থ করছইন তো গো বইন। খরাত আলী ভাইর লাগি দোয়া করি, আল্লায় তানরে ভালা করউক্কা। আমাদের channel story Sylhet. S T U R story Sylhet. চ্যানেলটি সাবস্ক্রাইব করুন এবং পাশের বেল আইকনটি অন করুন।